สวัสดีครับพ่อแม่พี่น้องที่เคารพครับ บ่เป็นการเสียเวลาเนาะครับเนาะ เชิญชวนพี่น้องวันที่ 8 เมษายน 2569 ไปเบิ่งหมอลำนะครับ เริ่มต้นด้วย ข้าวในนากะตายแล้ง เงินค่าดองน้องกะแพง บ่มีหยังสิคิดต่อ น้ำมันแพงคักอีพ่อ แค้นจอลอบ่อยากเว้า ป๋าเขา 50 ปลาย รวยบ่ไหวคือเขาเว้า แต่เฮาจนทนได้บ่พี่น้องเอ้ย เลือกคราวหน้าเอาอีกบ่ หรือว่าพอส่ำนี้เต็มที่แล้ว บ่สะออนเด้อพี่น้องเอ้ย สำหรับผู้ข้าก็ได้ ครับ ค่ากันลดลงอีกครับ หลายโพด 3 บาทก็ว่าแพงเนาะพี่น้องเนาะ 3 เดือนที่แล้ว 2 บาทกว่าเอง เดี๋ยวนี้ขึ้นไปตั้ง 15 บาทกว่าพุ้นเด้พี่น้อง เฉพาะค่ากันครับ ลดลงมา เหลือตนไทบ้านครับ ครับ คำผุนรวมมิตรเด้อพี่น้อง อยู่ที่บ้านม่วง ตำบลดอกลำ อำเภอปทุมรัตต์ จังหวัดร้อยเอ็ดครับ ไปให้กำลังแรงใจกัน แล้วก็ปฐมบันเทิงศิลป์ครับ สิแสดงอยู่ที่วัดห้วยหิน วัดศรีสุพรรณาราม ตำบลห้วยหิน อำเภอหนองหงส์ จังหวัดบุรีรัมย์เด้อครับเด้อ ระเบียบวาทะศิลป์ครับ อยู่ที่บ้านโนนน้ำย้อย ตำบลแคร่ อำเภอกุมภวาปี จังหวัดอุดรธานีครับ แล้วก็หมอลำใจเกินร้อย บอย ศิริไซครับ สิแสดงอยู่ที่งานนมัสการสมโภชปิดทองหลวงพ่ออินแปง บุญมหาศาสตร์ประจำปี 2569 วัดจำปาทองเด้อพี่น้องเด้อ ตำบลกองนาง อำเภอท่าบ่อ จังหวัดหนองคายครับ แล้วก็ศิลปินแอน อรดีเด้อพี่น้องเด้อ งานเปิดโรงเรียนอนุบาลองค์การบริหารส่วนตำบลบึงบัว ตำบลบึงบัว อำเภอวชิรบารมี จังหวัดพิจิตรครับ ไปให้กำลังแรงใจกันครับ สำหรับเสียงวิหค นกพงศกรครับ มื้อนี้สิทำการแสดงอยู่ที่โรงเรียนชุมชนวังเพิ่ม ตำบลวังเพิ่ม อำเภอสีชมพู จังหวัดขอนแก่นพี่น้องครับ ส่วนซานเล้าบันเทิงศิลป์ครับ สิแสดงอยู่ที่บ้านบาฮี ตำบลบาฮี อำเภอพรรณานิคม จังหวัดสกลนคร ไปให้กำลังใจเด้อพี่น้องเด้อ ม่วนแน่นอนครับ แล้วก็เสียงสะกิดใจครับ สิแสดงอยู่ที่ตลาดกินซ่ารังสิต ปทุมธานีเด้อพี่น้องเด้อ บัตรกลุ่มปิดก็ 150 บาทครับ ไปให้กำลังแรงใจครับพี่น้องครับ สำหรับอีสานนครศิลป์ครับ แสดงอยู่ที่บ้านทุ่งมณี ตำบลนางเลิ้ง อำเภอม่วง 30 จังหวัดอุบลราชธานีเด้อพี่น้องเด้อ ส่วนคณะสาวน้อยเพชรบ้านแพง มื้อแลงทำการแสดงอยู่ที่บ้านโคกศรีครับ วัดศิริไซ บ้านโคกศรี ตำบลนาดี อำเภอหนองแสง จังหวัดอุดรธานีครับ แล้วก็คอนเสิร์ตร่วมสมัยไมค์ พัสลีครับ สิแสดงอยู่ที่วัดบ้านนาแก ตำบลนาหนองทุ่ม อำเภอแก้งคร้อ จังหวัดชัยภูมิ ม่วนแน่นอนครับ แล้วก็ดินฟ้าเป่าดาวฟ้าปีนครับ สิแสดงอยู่ที่บ้านโนนจันทน์ใหม่ ตำบลท่าไห อำเภอเขื่องใน จังหวัดอุบลราชธานีเด้อพี่น้องเด้อ ครับ ส่วนแบ่งเคิ่งครับ ลำกลอนประยุกต์แบ่งเคิ่ง อภินันท์น้อยดาวเหนือ สุนิสา เสียงเรไรยามเว็นเด้อพี่น้องเด้อ อยู่ที่ร้าน ชัชวาลคอนกรีต บ้านคำก้าวครับ เริ่มเวลา 10 นาฬิกาจนฮอด 15 นาฬิกา บ่แม่นสิจบแล้วติครับนี่ หมู่ 4 ตำบลท่าศิลา อำเภอส่องดาว จังหวัดสกลนครเด้อพี่น้องเด้อ แล้วก็คอนเสิร์ตลำซิ่งเต็มวงแม่ทัพดอกเหมยครับ สิทำการแสดงอยู่ที่งานนมัสการหลวงพ่อองค์ดำครับ ตำบลทุ่งแก้ อำเภอเจริญศิลป์ จังหวัดสกลนคร ม่วนแน่นอนครับพี่น้องครับ แล้วก็นุกปิยพร สมสุขครับ ลำซิ่งแบบใดฮะ แบบใดครับ สิแสดงอยู่ที่บ้านคู ตำบลโนนทอง อำเภอบ้านผือ จังหวัดอุดรธานี ม่วนแน่นอนครับ แล้วก็ปิดท้ายด้วยคอนเสิร์ตลำซิ่งใบเฟิร์นดาวกระจาย มื้อแลงทำการแสดงอยู่ที่บ้านหนองกุงขี้ควงเด้อพี่น้องเด้อ ตำบลบ่อเงิน อำเภอน้ำพอง จังหวัดขอนแก่น ไปให้กำลังแรงใจม่วนแน่นอนครับ สำหรับมื้อแลงนี่ ใกล้ไสก็ไปหม่องหั้นเด้อพี่น้องเด้อ ใกล้หลายค่าน้ำมันก็สู้บ่ไหว สำหรับมื้อนี้พ่อใหญ่ซออีสานศิลป์ก็ฝากไว้เพียงเท่านี้ มื้อหน้าก็ค่อยว่ากันใหม่ ขอกล่าวคำว่า มีความสุขหลายๆ แล้วก็สวัสดีครับ